샵 8970번으로 문자도 받고 있습니다. 유료 문자고요. 짧은 문자는 50원, 긴 문자 포토메일은 100원의 요금이 부과됩니다. 2508번님께서 보내주셨습니다. 아내분께서 이렇게 보내주신 것 같습니다. 안녕하세요. 저는 거제도에 살고 있는 시청자입니다. 남편이 몸에 열이 너무 많이 납니다. 조선소에서 근무하는데 땀이 너무 많이 나서 작업복이 꼭 비에 젖은 것처럼 축축해서 집에 오는데요. 남편의 나이는 53살 소띠고요. 허리가 퇴행성으로 탈출이 돼 아프다고 합니다. 잠잘 때는 또 남편이 코를 심하게 골고요. 어떤 좋은 치료법이 있을까요? 이렇게 보내주셨네요. 이게 거제도 아마 조선소에서 예. 낮에 열심히 일을 하시는 분인 것 같은데 그게 아마 작업 환경이 아마 덥지는 않나 그런 생각도 해보는데 요즘 같은 경우는 이제 낮에 땀을 많이 흘리면서 일하시는 분들이 많죠. 예. 그러니까 이런 분들은 아까 방금 전에도 그 말씀을 드렸습니다만은 인삼이 맞는다면은 열이 많더라도 인삼이 맞는 경우가 있어요. 꼭 그게 상관관계는 아니군요. 예, 그러니까 인삼이 열이 많다고 해서 무조건 안 맞는 건 아닙니다. 그러니까 소음인이나 소양인으로 나눴을 때 소음인 같은 경우도 열이 많은 경우가 있어요. 예. 왜냐면 그걸 허열이라 그래요. 근데 이걸 참 그 열을 판별하기가 쉽지가 않아요, 일반 분들이. 그러니까 이런 경우는 가까운 한의원에 가셔서 일단 체질을 좀 진단을 받아 보시고, 그리고 소음이나 소양인 같이 어떤 체질이 확실히 나온다면은 여름 같은 때는 생맥산이 참 좋아요. 그 방금 설명해 주신 거. 왜냐하면 땀으로 진액이 빠진 거를 맹문동 오미자가 보충해 주고요. 맹문동 오미자. 예, 그리고 땅구멍이 열리면서 땀이 줄줄 쏟아지는 여름에는 인삼이 또 땅구멍을 막아주는 보기. 그래서 고섭작용이라고 합니다. 고섭작용. 기의 작용 중에서 고섭작용. 땅구멍을 든든하게 막아주는 거예요. 예. 그래서 허하에서 땀이 이렇게 줄줄 나온 걸 막아주는 작용이 인삼에 있기 때문에 생맥산이 일단 도움이 되겠고, 지금 잠잘 때 코를 심하게 고신다 그랬죠. 예. 코를 심하게 고시는 분들은요, 턱 관절이 반드시 안 좋고요. 예, 그리고 입을 벌리고 자고, 목이 일자목이에요. 왜 코를 고냐? 턱 관절이 틀어지면서 목이 일자목이 되면서 코로 들어가는 호흡 기도가 좁아지기 때문에 코를 이렇게 고는 겁니다. 예. 턱 관절 장치를 끼워만 줘도 바로 코 고는 소리가 20-30%는 줄고요. 그리고 허리가 아프신 것도 마찬가지죠. 코를 고신 분들은 척추가 목이 일자목이고 등이 튀어나와 있거나 어깨가 한쪽이 올라간 좌우 불균형이 나타나요. 그러니까 척추가 좋을 수가 없죠. 그러니까 코를 곤다는 것은 척추가 나쁜 거다. 그래서 허리가 아프기 쉽다. 그래서 척추를 치료를 하시고 막 가능하시다면 턱관절까지 치료하시면은 코도 안 골게 되고 좋아지겠습니다. 예. 예. 제가 여러 가지 참 많이 소개해 드렸는데요. 잘 참고하셔서 도움이 많이 되셨으면 좋겠습니다.